హాయ్ ఫ్రెండ్స్, నేను మీ క్రియేటివ్ జిలాని. ఈ వీడియోలో చూడండి నాయిస్ కలర్ఫిట్ అల్ట్రా 3 మనకు స్మార్ట్ వాచ్ని అన్బాక్సింగ్తో పాటు నేను ఒక 8 రోజుల నుంచి వాడుతాను. దీని ఫీచర్స్ ఏంటి, దీని ప్రాబ్లమ్స్ ఏంటి డీటెయిల్గా మీకు చెప్తాను. ఓకే, పదండి వీడియోలోకి పోదాం. వాచ్లో ఇది దీని లోపల ఓపెన్ చేద్దాం, కంటెంట్ ఏమేమి ఉందో. ఈ నాయిస్ కలర్ వాచ్ నేను అమెజాన్లో బుక్ చేస్తాను. దీని అమౌంట్ కూడా నేను చెప్పేస్తానండి. అమెజాన్ వచ్చి నేను ఆఫర్లో కొనింది. మనకు నార్మల్గా అయితే మనకు 3.5-4 అట్లా ఉంటుంది. ఆఫర్లో బుక్ చేస్తాను. నాకు 2700 పడింది. అంటే నాకు 300 ఇంకా తగ్గింది. అంటే 3000 ఉంటుంది. 2700కే కొన్నాను నేను. ఫ్రెండ్స్, మనం బాక్స్ వచ్చే కంటెంట్ ఇదే అండి. చూడండి ఇక్కడ ఏమేమి ఉండదో చూపిస్తాను మీకు. ఫస్ట్ మనకు వాచ్ ఉంది. ఇక్కడ వచ్చి మనకు చూడండి, ఇది వచ్చి మనకు యూజర్ మాన్యువల్ గైడ్. ఇది ఎలా వాడాలి, ఏమేమి ఉన్నాయి, మొత్తం ఫీచర్స్ దీంట్లో ఉంటాయి. ఇక్కడ వచ్చి మనకు ఏదో స్టిక్కర్ ఇచ్చారు. ఇక్కడ మనకు చూడండి 1 year వారంటీ పాలసీ ఉంది. ఇక్కడ ఇది మనం అప్లై చేసుకోవాలా. అప్లై చేస్తే మనకు 1 year వారంటీ వస్తుంది. ఉంది కదా, ఇది వచ్చి మనకు ఒక హోల్డర్ ఇచ్చాడు. మనకు ఇది మెటల్ స్ట్రాప్ కాబట్టి దీనికి ఏం చేయాలంటే మనం ఓపెన్ చేసడానికి చూడండి దీనికి కిట్ ఇచ్చారు కదా, టూల్ కిట్. దీంతో మనకు వాచ్ పెద్దది అయితే మనం కట్ చేసుకోవచ్చు. అంటే మన చేతికి సరిగ్గా మనం సరిపడే విధంగా సెట్ చేసుకోవచ్చు. ఇంత స్ట్రాప్ అని తీసుకోవచ్చు, ఈజీగా మనమే చేసుకోవచ్చు. ఓకే, ఇది కూడా ఒక వీడియో చేస్తాను, ఒక షార్ట్ వీడియో చేస్తాను. దీన్ని చూడండి, మనకు మ్యాగ్నెటిక్ ఛార్జర్ ఇచ్చారు మనకు చిన్నది. మీరు దీన్ని ఛార్జింగ్ చేయాలంటే చూడండి, మీరు లో వాల్ట్ మీరు ఛార్జర్ ఉంటుంది దాంతో ఛార్జింగ్ చేయాలా. ఎక్కువ హై వాల్ట్ ఫాస్ట్ ఛార్జర్తో చేయకూడదు, బ్యాటరీ లాంగ్ లైఫ్ రాదు మళ్ళీ. ఓకేనా? ఓ సూపర్. చూడండి మొత్తం మనకు బిల్డ్ క్వాలిటీ మనకు సూపర్గా ఉంటుందండి. మనకు ప్రీమియం క్వాలిటీలో ఉంటుంది. మనకు బెజల్స్ మనకి ఏం కనపడవు అందాక. మనకు వాచ్లు కలిసిపోయి ఉంటాయి. మనకు డిస్ప్లే కూడా మనకు 1.96 మనకు డిస్ప్లే ఉంటుంది. ఓకే, AMOLED డిస్ప్లే మనకు ఇది సూపర్ మనకు ఉంటుంది. ప్రీమియం క్వాలిటీ అనిపిస్తుంది మీకు. ఇంకా మనకు స్ట్రాప్స్ చూడండి, నేను 3 స్ట్రాప్స్ కట్ చేసినాను. అప్పుడు కూడా మనకు సూపర్గా ఉంటుంది. మనకు ఫిట్టింగ్ కూడా మనకు ఎటువంటి ప్రాబ్లం లేదు. ఇది మొత్తం మనకు మెటల్ బాడీతో వస్తుంది వాచ్. బ్యాక్ సైడ్ మనకు పాలికార్బోనేట్ వస్తుంది. ఇక్కడ చూడండి మనకు సెన్సార్స్ ఉంటాయి. ఇక్కడ 2 సెన్సార్స్ మనకు హార్ట్ రేట్ ఇవి. ఇక్కడ మనకు 2 ఛార్జింగ్ పిన్ పోర్ట్ వస్తుంది. ఇక్కడ 1 ఛార్జింగ్ పెట్టుకోవాలా. ఓకే, ఇది ఎప్పుడైనా మీరు స్ట్రాప్ మార్చుకోవాలంటే మార్చుకోవచ్చు. ఇక్కడ మనకు పిన్స్ ఉంటాయి ఇక్కడ 2 పక్కల. ఈ విధంగా హైలైట్ దీనిలో చెప్పాల్సిన హైలైట్ ఏంటంటే చూడండి మన డిస్ప్లేనండి. ఈ వాచ్లో మనకు డిస్ప్లే మనకు సూపర్గా ఉంటుంది, ప్రీమియం క్వాలిటీ లాగా. ఇప్పుడు మనం ఈ వాచ్తో మనం కాలింగ్ చేసి మనకు ఎట్లా కాలింగ్ చేయాలో మనం చూపిస్తాను. చూడండి మనకు ఫోన్ కాల్స్ ఇలా బటన్ ప్రెస్ చేయండి. మనకి ఇక్కడ ఇట్లా ప్రెస్ చేసిన తర్వాత మనకు ఇక్కడ మనకు నాయిస్ బజన్ వస్తుంది. ఇక్కడ క్లిక్ చేసి మనకు కాంటాక్ట్ లిస్ట్ వస్తుంది. ఇక్కడ మన కాంటాక్ట్ లిస్ట్లో ఎవరికైనా కాల్ చేయొచ్చు. మీకు మనకు కాల్ వెళ్తుంది ఫోన్లో నుంచి. ఇక్కడ మనకు దీంట్లోకి వస్తుంది ఫోను. ఇప్పుడు మనకు వాయిస్ కూడా మనకు వాచ్ నుంచి వస్తుంది. ఈ విధంగా ఇక్కడ మన వాల్యూమ్ మనం పెంచవచ్చు, తగ్గచ్చు. ఈ విధంగా తగ్గించు కూడా కాల్ కట్ చేసుకోవచ్చు. ఒకవేళ మీకు ఫోన్ కావాలంటే ఇక్కడ ఫోన్కి క్లిక్ చేసేయండి, డైరెక్ట్గా మీకు ఫోన్లోకి వెళ్ళిపోతుంది. ఈ విధంగా మనకు ఇక్కడ ఫోన్లో మనకు వాల్యూమ్ రింగ్ వస్తుంది, ఇక్కడ వాయిస్ వస్తుంది, మనం షిఫ్ట్ చేసుకోవచ్చు. చూడండి ఎవరైనా మనకు కాల్ చేశారో, కాల్ చేసిన తర్వాత ఎలా వస్తుందో చూపిస్తారు చూడండి. ఇప్పుడు ఎవరైనా మనకు సపోజ్ మనం కాల్ చేశారో, కాల్ చేసిన తర్వాత మన వాచ్లో ఎలా డిస్ప్లే అవుతుందో చూపిస్తారు చూడండి. నేను కాల్ చేస్తున్నాను ఆప్షన్. ఇక్కడ మనకు మ్యూజిక్ ఈ విధంగా వస్తుంది, ఇలా వైబ్రేషన్ అవుతుంది మనకు వాచ్ కూడా. ఏమైనా కాల్ ఆన్సర్ చేయొచ్చు, కాల్ కట్ చేయొచ్చు. ఇక్కడ మనం చూడండి సైలెంట్లో కూడా పెట్టచ్చు. ఈ విధంగా మనకు మ్యూజిక్ వస్తుంది కదా, సైలెంట్లో పెట్టచ్చు. ఈ విధంగా సైలెంట్లో అవుతుంది. ఆ తర్వాత మనం చూడండి ఇక్కడ క్విక్ మెసేజ్ కూడా పంపించవచ్చు. ఇక్కడ మనం కాల్ మళ్ళీ చేస్తాం ఈ విధంగా. లేదంటే మనం ఇక్కడ కాల్ కట్ చేయొచ్చు, ఆన్ చేయొచ్చు. ఇప్పుడు ఆన్ చేస్తాం చూడండి, ఈ విధంగా ఆన్ చేసి మనం మాట్లాడుకోవచ్చు. ఇప్పుడు మన వాచ్ నుంచి వాల్యూమ్ వస్తుంది. ఓకేనా? దీన్ని మనం ఫోన్కి షిఫ్ట్ చేసుకోవచ్చు. ఈ విధంగా మనం ఇక్కడ మనం మ్యూట్ చేయొచ్చు. ఈ విధంగా కాల్ మనం ఈ విధంగా ట్రాన్స్ఫర్ చేయొచ్చు. ఈ ఫోన్ నుంచి ఈ ఫోన్కి ఈ విధంగా మార్చుకోవచ్చు. మాట్లాడేటప్పుడు మనం చూడండి మనకు మళ్ళీ వాచ్లోకి మనకు కాల్ కావాలంటే చూడండి ఇక్కడ మనకు ఇది ఉంది కదా, మన మొబైల్ ఉంది కదా, మొబైల్లో మనకి ఇక్కడ మనం క్లిక్ చేయాలా బ్లూటూత్లో. ఇక్కడ క్లిక్ చేస్తే ఏమవుతుందంటే మనకు వెంటనే మనకు వాచ్లోకి వచ్చేస్తుంది కాలింగ్. చూసారా, వాచ్లోకి మనకు షిఫ్ట్ అయిపోయింది. మన ఫోన్ కావాలంటే చూడండి ఇక్కడ మన ఫోన్కి ఇక్కడ క్లిక్ చేస్తే ఈ ఆప్షన్ మీద అప్పుడు మనకు వాచ్లో మనకు ఫోన్కి వెళ్ళిపోతుంది. ఈ విధంగా షిఫ్ట్ చేసుకోవచ్చు ఎట్లా కావాలంటే అట్లా. ఒకసారి నేను కాలింగ్ మాట్లాడిన తర్వాత వాల్యూమ్ ఎలా వస్తుంది, మనకు వాయిస్ ఎలా వస్తుంది మీకు డీటెయిల్గా చూపిస్తాను. ఇటు సైడ్ మనకు వాల్యూమ్ ఎలా వస్తుంది, అవుట్ సైడ్ మనకు వాల్యూమ్ ఎలా పోతుంది అది కూడా డీటెయిల్గా మీకు వీడియో తీసి చూపిస్తాను. ఓకే, కాల్ చేశాను. మన ఫోన్లో కూడా ఆటోమేటిక్గా వెళ్తుంది. ఆడియో మటుకు మనకు వాచ్లో వస్తుంది చూడండి. ఓకే, కాల్ లిఫ్ట్ చేశారు. ఇప్పుడు మనం మాట్లాడదాం. హలో, నేను నాయిస్ కలర్ ఫిట్తో నేను కాల్ చేస్తున్నాను. వాయిస్ ఎలా వస్తుంది, అది క్లారిటీగా ఉందా? చాలా క్లారిటీగా ఉంది. ఓకే ఓకే, ఎక్కడ డిస్టర్బెన్స్ ఏం లేదు కదా, నార్మల్గా నేను ఫోన్లో మాట్లాడేట్టు ఉంది కదా. ఇప్పుడు నేను దూరం పెడతాను చూడండి. ఇప్పుడు నా వాయిస్ ఎలా ఉంది చూడండి. వాల్యూమ్ మీకు తక్కువ వస్తుందా, లో వస్తుందా? వాల్యూమ్ లో ఉంది. ఓకే ఓకే, ఇప్పుడు కొంచెం పెరిగింది. ఓకే ఓకే, నార్మల్గా పెరుగుతుంది ఫ్రెండ్స్. ఇలా నార్మల్గా మీరు మాట్లాడుకోవచ్చు చూడండి. ఓకేనా? మీరు కావాలంటే మీరు కాల్ కావాలంటే మీరు మొబైల్ కూడా షిఫ్ట్ చేసుకోవచ్చు. ఓకేనా?
ఈ స్మార్ట్ వాచ్ ఎలా వాడాలి, యాప్ సెట్టింగ్ ఏంటి, వీటి గురించి కాదండి ఈ వీడియో. ఈ వాచ్ మనకు ఎన్ని ఫీచర్స్ ఉన్నాయో, ఎన్ని ప్రాబ్లమ్స్ ఉన్నాయో ఫుల్ డీటెయిల్గా మీకు చెప్తానండి ఈ వీడియోలో. ఫ్రెండ్స్, ఈ స్మార్ట్ వాచ్లో నాకు నచ్చిన ఫీచర్స్ చెప్తాను చూడండి. కొన్ని చూడండి, నాకు బెస్ట్గా అనిపించిన ఫీచర్ ఏంటంటే చూడండి, ఈ వాచ్లో నాకు బ్యాటరీ లైఫ్ గురించి చెప్పాలంటే చూడండి, బ్యాటరీ లైఫ్ మనకు చాలా బాగా వస్తుందండి. చూడండి, మనం నార్మల్గా చూడండి స్పోర్ట్స్ మోడ్స్ ఏం ఆన్ చేయకుండా నార్మల్గా మీరు అప్పుడప్పుడు బ్లూటూత్ కాలింగ్ మాట్లాడతా మీరు నార్మల్గా యూజ్ చేస్తే చూడండి, ఎట్లా కాదన్నా మీకు 6 రోజులు లేదంటే 7 రోజులు ఈజీగా వస్తుంది, 7 days ఈజీగా వస్తుంది. నాకు ఎటువంటి ప్రాబ్లం అనిపిస్తుంది. 7 days నాకు వచ్చింది బ్యాటరీ బ్యాకప్. నేను 100% చెప్తాను. ఓకేనా. ఛార్జింగ్ కూడా మనకు చూడండి 2 hours మనకు ఛార్జింగ్ ఎక్కేస్తుంది. మనకు 7 days బ్యాటరీ బ్యాకప్ వస్తుంది, 100% వస్తుంది. ఓకే. దీంట్లో మనకు AMOLED డిస్ప్లే, మనకు పిక్చర్ క్వాలిటీ సూపర్గా ఉంటుంది. IPI 68 మనకు వాటర్ రెసిస్టెంట్ ఉంది. మనకు స్విమ్మింగ్ కూడా వాడుకోవచ్చు. 1.5 meter మనకు లోపలికి వెళ్ళొచ్చు. ఓకే. రెండవది ఏంటంటే చూడండి, మనకు బాగా నచ్చింది దీంట్లో సైలెంట్ మోడ్ అండి. ఎప్పుడైనా మనం చూడండి ఏదైనా మనకు సౌండ్ వద్దు, మనకు ఎటువంటి మనకు సౌండ్ వద్దు అంటే దీన్ని సైలెంట్ మోడ్ చేసుకోవచ్చు. కొన్ని వాచ్లో సైలెంట్ మోడ్ ఉండదు. ఓకే, అటువంటి ప్రాబ్లం ఉండదు. దీంట్లో అయితే అటువంటి ప్రాబ్లం లేదు. నాకు సైలెంట్ మోడ్ పెట్టుకోవచ్చు, అది బాగా నచ్చింది. ఇంకా చూడండి, మూడోది చూడండి, ఎర్లీ మార్నింగ్ నేను లేస్తూ ఉంటాను చూడండి. ఎర్లీ మార్నింగ్ లేచిన తర్వాత ఒక అర్ధ గంట తర్వాత చూడండి, ఇది గుడ్ మార్నింగ్ అని మనకు మెసేజ్ ఒకటి వస్తూ ఉంటుంది, మనకు డిస్ప్లే అవుతూ ఉంటుంది. అది బాగా నచ్చింది ఆ ఫీచర్ నాకు. అంటే మనం 10 నిద్ర లేగానే మనకు గుడ్ మార్నింగ్ మనకు వాచ్ చెప్తా ఉంటుంది డైలీ. అది బాగా నచ్చింది ఆ ఫీచరు. వాచ్లో నాకు బిల్డ్ క్వాలిటీ బాగా నచ్చింది. నాకు చూడడానికి మనకు ప్రీమియం క్వాలిటీలా ఉంటుంది. మనకు చీప్ వాచ్లు అయ్యి అనిపించదు, మనకు ప్రీమియం క్వాలిటీలా ఉంటుంది. ఇలాంటి బ్లాక్ కలర్ తీసుకోండి. బ్లాక్ కలర్ మీకు సూపర్గా ఉంటుంది. వైట్ కన్నా బ్లాక్ తీసుకోండి, ఎటువంటి ప్రాబ్లం ఉండదు. ఓకే, మెటల్ స్ట్రాప్ అయినా కూడా మనకు బాగుంటుంది లైఫ్. మనకి స్మార్ట్ వాచ్లో బ్లూటూత్ కాలింగ్ గురించి మాట్లాడుతూ చూడండి. బ్లూటూత్ కాలింగ్ మనకు ఎక్సలెంట్గానే ఉంది. నాకు ఎటువంటి ప్రాబ్లం లేదు. నేను అవుట్ సైడ్లో మాట్లాడలేదు ట్రాఫిక్లో. కాకపోతే నేను నార్మల్గా నార్మల్గా మాట్లాడాను, బాగా వినిపిస్తుంది. నాకు ఎటువంటి ప్రాబ్లం లేదు. వాల్యూమ్ కొంచెం లౌడ్గానే ఉంది, ఎటువంటి ప్రాబ్లం లేదు. మీరు కావాలంటే ట్రై చేయండి. డెఫినెట్గా బ్లూటూత్ కాలింగ్ మనకు బాగానే ఉంది. ఫ్రెండ్స్, ఈ వాచ్లో నాకు బెస్ట్ ఫీచర్ అనిపించింది నేను చూడండి, ఇంకొకటి చూడండి, మనకు ఫ్లాష్ అండి. దీంట్లో మనకు ఫ్లాష్ లైట్ మనకు చాలా బాగా యూజ్ అవుతుంది. మనకు ఎప్పుడైనా సరే మీరు ఎప్పుడైనా మొబైల్ ఉన్నప్పుడు మీ మొబైల్ మీ దగ్గర లేనప్పుడు స్మార్ట్ వాచ్ మీకు టార్చ్ లైట్ బాగా లైటింగ్ బాగానే వస్తుంది. సూపర్గా ఉంటుంది టార్చ్ లైట్ గురించి, ఎటువంటి ప్రాబ్లం లేదు. నాకు నచ్చింది టార్చ్ లైట్ దీంట్లో. ఇంకోటి చూడండి, ఇంకో ఫీచర్ నచ్చింది ఏంటంటే చూడండి, దీంట్లో మనకు క్యాలిక్యులేటర్, మనకు ఎప్పుడైనా ఎమర్జెన్సీగా క్యాలిక్యులేటర్ కానీ వాడుకోవచ్చు. అది బాగా నచ్చింది ఫీచరు. ఓకే, ఇవి నాకు బాగా నచ్చిన ఫీచర్స్. చూడండి, నచ్చని ఫీచర్స్ కూడా కొన్ని ఉంటాయి, చెప్తాను చూడండి. ఫస్ట్ నాకు నచ్చని ఫీచర్ ఏంటంటే మెయిన్ ఏంటంటే చూడండి, దీనిలో మనకు సైలెంట్ మోడ్లో పెట్టిన తర్వాత వైబ్రేషన్ మోడ్ ఉంటుంది కదా. వైబ్రేషన్ మోడ్ చూడండి, మనం తగ్గించుకోవచ్చు, పెంచుకోవచ్చు. అది బాగానే ఉంది. కాకపోతే ఏంటంటే వైబ్రేషన్ మనకు ఫుల్గా పెట్టినా కూడా మనకు పెద్దగా అనిపించదు. మనకు వైబ్రేషన్ అంతగా ఉండదు, అంటే మనకు పవర్గా ఉండదు, కొంచెం తక్కువ ఉంటుంది. మనకు కొంచెం అనిపిస్తూ ఉంటుంది ఏదో వైబ్రేషన్ వస్తున్నట్టు, అంతే. ఓకే, అదొక్కటి నాకు మైనస్ అనిపించింది. కాల్స్ అయితే మీరు కనుక్కుంటారు కొంచెం. మీరు కావాలంటే వైబ్రేషన్ మీరు రింగ్టోన్ కూడా పెట్టుకోవచ్చు దీనిలో వాచ్లో. ఫ్రెండ్స్, ఇంకొక నచ్చని ఫీచర్ ఏంటంటే చూడండి, దీనిలో స్పోర్ట్స్ మోడ్స్ ఇస్తారు. స్పోర్ట్స్ మోడ్స్ నేను వాడలేదు. మనకు జిమ్, మనకు ఏదైనా ట్రాకింగ్, మనం ఎక్కుతాం పరిగెత్తా ఉంటాం, అన్నీ జాగింగ్, రన్నింగ్ ఏదైనా సరే అవన్నీ వాడలేదు. నార్మల్గా నేను పెట్టుకున్నాను బ్యాటరీ బ్యాకప్ నాకు ఎక్కువ రావాలని. ఓకేనా, మీకు బ్యాటరీ బ్యాకప్ ఎక్కువ రావాలంటే ఇవన్నీ ఆఫ్ చేసి చేయండి, ఏం అవసరం లేదు. చూడండి, హార్ట్ రేట్ మనకు సెన్సార్స్ ఉంటాయి, మనకు చెస్ట్, మనకు బ్రీతింగ్ మోడ్ అన్నీ ఉంటాయి. అవన్నీ మనకు అంత యాక్యురస్గా పనిచేయవు. హార్ట్ రేట్ ఒకటి బాగా పనిచేస్తుంది, మిగతా అంత పనిచేయవు. ఓకే, అటు ఇటు ఉంటాయి కొంచెం, అందువల్ల నేను ఏం పట్టించుకోను. నార్మల్గా బ్లూటూత్ కాలింగ్, మనకు క్యాలిక్యులేటర్, ఫ్లాష్ లైటు, మనకు బ్యాటరీ బ్యాకప్, AMOLED డిస్ప్లే, అవన్నీ మిగతా అన్నీ బెస్ట్ ఫీచర్స్ అండి. అవన్నీ మీరు వాడుకోవచ్చు. ఓకే, మీకు అది కూడా కావాలంటే బాగా పనిచేస్తాయి, కొంచెం పర్లేదు. ఓకేనా, మరి మీకు అగ్రెసివ్గా రాదండి, కొంచెం అటు ఇటు ఉంటుంది. 1-2 మీకు స్టెప్స్ కౌంటింగ్ కానీ కొన్ని అటు ఇటు ఉంటాయి. ఓకేనా, మన స్మార్ట్ వాచ్లో చూడండి, మీరు స్పోర్ట్స్ మోడ్స్ అన్నీ ఆన్ చేశారు, హార్ట్ రేట్ సెన్సర్స్ అన్ని ఆన్ చేశారు అనుకోండి, అప్పుడు మీ బ్యాటరీ లైఫ్ చాలా తగ్గిపోతుందండి. మీకు 2 days బ్యాటరీ బ్యాకప్ రావచ్చు. ఓకేనా, నేను అన్నీ ఆఫ్ చేశాను కాబట్టి నాకు 7 days ఈజీగా వస్తుంది బ్యాటరీ బ్యాకప్. అది గుర్తుపెట్టుకోవాలి మీరు. మీకు బ్యాటరీ లైఫ్ కావాలంటే అన్నీ ఆఫ్ చేయండి. పెద్దగా అగ్రెసివ్గా ఏమి ఉండవు, కొంచెం అటు ఇటు ఉంటాయి. నార్మల్గా చూపిస్తుంది, పెద్దగా పట్టించుకోవాల్సిన అవసరం లేదు. మిగతా అన్నీ మీకు అన్నీ బాగా పనిచేస్తాయి. ఇంకొకటి నాకు దీంట్లో మైనస్ అనిపించింది ఏంటంటే, మైనస్ అంటే ఏం లేదు, బాగానే ఉంది. మనకు కాలింగ్ వస్తుంది కదా, మనకు ఎవరైనా కాల్ చేస్తారు, అప్పుడప్పుడు మనకు చూడండి, మనకు ఫోన్లో మనకు మొబైల్లో మనకు ఫస్ట్ కాల్ వస్తుంది. ఆ తర్వాత మన వాచ్లో మనకు 5 seconds 10 seconds మనకు లేట్గా ఇలా మనకు వైబ్రేషన్ కానీ రింగ్ టోన్ కానీ వస్తుంది. ఆ విధంగా అదొకటి అనిపించింది. అప్పుడప్పుడు మనకు బాగానే పనిచేస్తుంది, ఒక్కొక్కసారి అటు అనిపిస్తుంది కొంచెం స్లో డిలే అయినట్టు, అంతే. ఇంకేం లేదు ప్రాబ్లం, అన్నీ బాగానే ఉన్నది. డెఫినెట్గా మీరు కొనాల్సిన వాచ్ ఇది, ఎటువంటి ప్రాబ్లం లేదు. ఈ వాచ్ స్మార్ట్ వాచ్లో మనకు 100% బాగా నచ్చింది నాకు. చూడడానికి మనకు సూపర్ ప్రీమియం క్వాలిటీలా ఉంటుంది, ఎటువంటి ప్రాబ్లం లేదు. ఓకే ఫ్రెండ్స్, ఈ వాచ్ నేను ఆఫర్లో కొన్నాను, సేల్లో. ఇది నేను కొనింది వచ్చి 2700 రూపాయలు అంతే. ఓకేనా, 3000 ఉండింది, 2700 మనకు కార్డ్ ఆఫర్తో బుక్ చేశాను. ఎప్పుడైనా మీకు ఆఫర్లో వస్తే కొనుక్కోండి 2700కి. చాలా బెస్ట్ ఫీచర్ మనకు స్మార్ట్ వాచ్ ఇది. డెఫినెట్గా మీరు పర్చేజ్ చేసిన వాచ్ ఇది. ఓకే ఫ్రెండ్స్, డిస్క్రిప్షన్లో కావాలంటే లింక్ ఇచ్చేస్తాను, అక్కడ నుంచి మీరు పర్చేజ్ చేసుకోండి. ఓకే, నా వీడియో కానీ మీకు నచ్చట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చూస్తున్నానండి ఇలాంటి క్రియేట్ వీడియోస్. ఇంకోసారి కలుసుకుందాం. అందరికి బై ఫ్రెండ్, మీ క్రియేట్ జిలాని.